언니들이 왕자님의 신부가 되기 위해 파티에 가. 신데렐라한텐 일거리만 잔뜩 주고. 너무해. 그치? 그래서 혼자 남은 신데렐라가 울면 어떻게 되는데? 바로 요정 데모가 나타나서 왕자님과 결혼하게 도와주지. 엄마의 공연을 보러 오신 걸 환영합니다. 네, 그러면 우리 공연을 더 풍성하게 재밌게 보려면 박수를 뜨겁게 쳐줘야 공연을 더 재밌게 할 수 있어요. 아니 근데 그게 뭐가 착한 거야? 유박과 대랑에 다 지나가다가 물만 착한 거야? 그럼 세상에서 내가 제일 착한 사람이겠네? 그러게 생각해보니까 자기 자신을 감시하는 관계긴 하다. 약속나를 가기만 하다 밖에 난쟁이에 눈을 감고 그래서? 무능력하게 또 해야겠다 저랬다가 무서워 왕자의 만춤을 사랑하고. 공주시다 왕자도 진짜 힘들다. 맨날 자기 스스로 할 줄 아는 게 없는 힘든 처지의 공주는 돼야 하잖아. 그래야 하나이니까. 왜? 그래야 왕자가 도와줄 테니까. 얘들아, 그러지 말고 우리가 이야기를 만들어보면 어때? 우리가 어떻게? 왕자의 입맞춤만을 하는 그런 원도 되지 않기로. 나는 남잔데 그럼 왜? 당연하지, 준승아. 예! 자신의 힘으로 이겨내는 그런 이야기. 더 이상 울기만 하는 공주는 안 돼. 요정 할머니가 없어도 들을 수가 없어도 유리 구두가 없어도 완벽한 왕자가 없어도 그런 이야기를 우리가 만들어 나갈 이야기를 우리가 선택한 역할들로 우리가 만들어 나가는 공주 이야기. 싱싱하게 기게 머니 얼굴은 단정히 치마에 무언가를 흘려서도 안 되지. 늘 예쁘고 조신하게. 살아오신 걸 후회하신 적은 없으세요? 엄마의 꿈은 엄마가 돼야죠. 그리고 제 삶의 주인은 저여야 하고요. 우리는 자유롭게 스스로의 운명을 선택해요. 모두가 다 다르게 태어난 걸요. 잘하는 것도 달라요. 좋아하는 음식, 좋아하는 놀이도 다르죠. 각자가 다르기 때문에 서로가 가지지 못한 부분을 채워서. 이야기를 새롭게 만들어봐. 한번 새롭게 이야기 만들어볼까요? 이 세상에는 요정 할머니가 진짜 있어요, 없어요? 없어요. 그러면 진짜로 우리가 신데렐라처럼 힘든 상황이 오면 요정 할머니가 우리한테는 없잖아요. 그럼 우리는 어떻게 해야 돼요? 우리는 그냥 혼자서 생각하면서 자신의 힘으로 이겨내야 돼. 맞아요, 자신. 내가 자기가 할 수 있을 거를 마음대로 할 수. 그러니까 택한 게 아니다.